އިޤްތިޞާދީ ގޮތުން ގައުމު ކުރިއަރުވާ ގައުމީ މަސްލަހަތާ ގުޅުންހުރި މައްސަލަތަކަށް ދާއިމީ ހައްލެއް ހޯއްދަވާ ދެއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވެރިކަމުގެ އެންމެ މުހިއްމު އެއް އަމާޒު. މީގެއިތުރުން ރައްޔިތުންގެ އިޖްތިމާޢީ ދުޅަހެޔޮކަމާ ޞިއްޙީ ނިޒާމުގެ ތެރެއިން ޒަމާނުއްސުރެން އޮތް ޚިދުމަތުގެ ސްޕީޑުގެ ބުރަހެލިކަން ފިލުވާލެއްވުމުގެ ވައުދަކީ 2018 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭނުގެ ތެރޭގަ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވެވަޑައިގެންނެވި އެންމެ މުހިއްމު އެއް ވައުދުފުޅު. ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ވެރިކަމުގެ ދައުރުގެ ތިން އަހަރު ފަހަތަށް ދޫކޮށްލާ، ވެރިކަމުގެ ނާ ހޭރިޔާކޮށް، ހަތަރުވަނަ އަހަރާ ކުރިމަތިލެއްވިއިރު، ފާއިތުވެދިޔަ ތިން އަހަރުގެ މުއްދަތުގެ ތެރޭގަ ކުރިމަތިލައްވަން ޖެހިވަޑައިގެންނެވި ބޮޑެތި ގޮންޖެހުންތަކާއެކުވެސް، އިޤްތިޞާދީ ދާއިރާއިން ވަނީ މުހިއްމު ގިނަ ކަންތައްތަކެއް ހާސިލް ކުރައްވާފަ. ކޯވިޑާ ގުޅިގެން ރާއްޖެ އިޤްތިޞާދީ ގޮތުން ގިނަ ދަތިތަކެއް ކުރިމަތިވި. މި ދަނޑިވަޅުގަވެސް އިޤްތިޞާދީ ގޮތުން ސަރުކާރުން އެޅުއްވި އެންމެ މުހިއްމު އެއް ފިޔަވަޅަކީ ދަނޑުވެރިކަމުގެ އުފެއްދުންތައް އިތުރުކޮށް، އިމްޕޯޓަށް ބަރޯސާވާ މިންވަރު ކުޑަކުރުމަށް ކުރެއްވި މަސައްކަތް. އެކަމަށްޓަކާ އެގްރޯ ނޭޝަން ކޯޕަރޭޝަންގެ ނަމުގަ ދަނޑުވެރިކަމަށް ޚާއްޞަ ކުންފުންޏެއް ސަރުކާރުން އުފެއްދެވި. ދަނޑުވެރިކަމުގެ އުފެއްދުންތަކަށް ހަމައަގު ހޯއްދަވާ ދެއްވާ މާކެޓް ކުރުމުގެ މަސައްކަތް ފެއްޓެވި. އެގްރޯނެޓާއެކު ދަނޑުވެރިންނަށް އާ އުއްމީދެއް ލިބިގެންދިޔަ. މި ދާއިރާއިން ދަނޑުވެރިންނަށް ލިބިގެންދިޔަ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ދަނޑުވެރިކަމުގެ ބޭނުމަށް އެތެރެކުރާ ގިނަ ބާވަތްތަކުގެ ޑިއުޓީ މާފްކުރުން. އެކަމުގެ ސަބަބުން ކުދި ވިޔަފާރިތަކާ މެދުފަންތީގެ ވިޔަފާރިތަކާ ގުޅުންހުރި ސިނާއަތްތަކުން ބޭނުންކުރާ ގިނަ ބާވަތްތަކެއްގެ ޑިއުޓީ ރޭޓު ދަށްކޮށްފަވޭ. އޭގެ ސަބަބުން ވިޔަފާރިވެރިން ދައްކަންޖެހޭ ޑިއުޓީން އަހަރެއްގެ މައްޗަށް 178 މިލިއަން ރުފިޔާ ކުޑަވެގެންދިޔަ. މަސްވެރިކަމުގެ ސިނާއަތަކީވެސް ދައުލަތަށާ ރައްޔިތުންނަށް މަންފާ ލިބޭނެ ސިނާއަތަކަށް ހެއްދެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ގެންދެވީ ޚާއްޞަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެމަނިކުފާނުގެ ރިޔާސީ ވައުދުފުޅުގެ ތެރޭގަ ހިމެނޭ އެންމެ މުހިއްމު އެއްކަމަކީ މަސްވެރިން ބާނާ މަހަށް ހަމައަގު ހޯއްދަވާ ދެއްވުން. މަސްވެރިން ބާނާ މަސް އިސްރާފު ނުވާނޭ ގޮތަށް މަހަށް ހަމައަގު ހޯއްދަވާ ދެއްވުމަށް ވެވަޑައިގެންފައިވާ ވައުދުގެ ދަށުން މަސްވެރިކަމުގެ ސިނާއަތުން ނެރެވޭ ފައިދާ ބޮޑުކުރުމަށްވެސް ސަރުކާރުން އަންނަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. މަސްވެރިކަމުގެ ސިނާއަތުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކަށް ފައިސާގެ މުއާމަލާތްތައް ފަސޭހައިން ކުރެވޭނެ އިންތިޒާމެއް ހަމަޖެއްސުމުގެ ގޮތުން މަސްވެރިޔާ ކާޑު ތައާރަފް ކުރެއްވުމާ، މަސްވެރިން މަހަށް ނުކުންނަން ކުރަންޖެހޭ ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން މަސްވެރިންނަށް ޑީސަލްގެ އިމްޕޯޓު ޑިއުޓީ ކަނޑާލުމާ، ދޯނި ބަނުމަށް ބޭނުންކުރާ ސާމާނު ޑިއުޓީ ކަނޑާލުމަކީ މަސްވެރިންގެ ބޮޑު ތަރުހީބެއް ލިބިފައިވާ ކަމެއް. ސަރުކާރުގެ ސިޔާސަތަކީ މަސްވެރިންގެ އަތުން މަސް ގަތުމަށްފަހު ދޭންޖެހޭ ފައިސާ ވަގުތުން ދެވޭނެ އިންތިޒާމަށް ހަމަޖެއްސުން ކަމަށް ވީހިނދު، މިއަހަރުގެ އޮގަސްޓު މަހުގެ ނިޔަލަށް މަސްވެރިންނަށް 541 މިލިއަން ރުފިޔާ ދޫކޮށްފަވޭ. އަދި އިންކަމް ސަޕޯޓް އެލަވެންސްގެ ގޮތުގަ މަސްވެރިކަމުގެ ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތަކަށް 39.3 މިލިއަނަށްވުރެން ގިނަ ރުފިޔާ ވަނީ ދޫކޮށްފަ. އަދި މަސްވެރިކަމަށް ފަހި ފުރުސަތުތައް ހޯދާދިނުމުގެ މަޤްޞަދުގަ 30 އެތައް އަހަރެއް ވެފައިވާ މަސްވެރިކަމުގެ ގާނޫނު ޒަމާނީކޮށް އާ ގާނޫނެއް ވަނީ އެކުލަވާލައްވާފަ. ކުދި ވިޔަފާރިތަކާ މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހުރި ގޮންޖެހުންތައް ހައްލުކުރުމަށްވެސް ފާއިތުވި ތިން އަހަރުގެ ތެރޭގަ ސަރުކާރުން ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދީފަވޭ. އެގޮތުން ސަރުކާރުން ވަނީ އެސްއެމްއީއަށް ޚާއްޞަ ބޭންކެއް އުފައްދަވާފަ. އެ ބޭންކު މެދުވެރިކޮށް ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގެ ކުދި ވިޔަފާރިތަކާ މެދުފަންތީގެ ވިޔަފާރިތަކަށް ލޯން ދޫކުރަމުން ގެންދޭ. އެ ބޭންކުން މިހާތަނަށް 893 މަޝްރޫއަކަށް 1.09 ބިލިއަން ރުފިޔާ ވަނީ ދޫކޮށްފަ. އެ ސިނާއަތަކަށް ރާއްޖޭގެ އިޤްތިޞާދުގެ 90 އިންސައްތައަށްވުރެ މަތީ ހިއްސާއެއް ބަރޯސާވެފަ އޮންނަ ފަތުރުވެރިކަމުގެ ސިނާއަތް ކޮވިޑް 19ގެ ކާރިސާއަށްފަހު މުޅިންހެން ހުއްޓި، ރާއްޖޭގެ އިޤްތިޞާދަށް ޑޮލަރު ވަންނާނެ މަގުތައް ބަންދުވެ، އެތައް ހާސް ބައެއްގެ ވަޒީފާ ގެއްލި، އާމްދަނީ ލިބޭނެ މަގުތައްވެސް މުޅިންހެން ބަންދުވި. ފަތުރުވެރިކަމުގެ ދާއިރާ ނާއުއްމީދުން ފުރާލި. ބާރުބޮޑު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ފަޅުތަނަކަށް ވެގެންދިޔަ. ނަމަވެސް، ދުނިޔޭގެ އެހެން ޤައުމުތަކާ ޚިލާފަށް ރާއްޖެ ވެގެންދިޔައީ އެންމެ ފުރަތަމަ ބޯޑަރުތައް ހުޅުވާލާ ފަތުރުވެރިކަން އަލުން ފަށައިގެން ޤައުމަށް. 2020 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 15 ވަނަ ދުވަހު ރާއްޖޭގެ ބޯޑަރު އަލުން ހުޅުވާލާ އިޤްތިޞާދީ ހަރަކާތްތައް ފަށައިގަތުމަށް ސަރުކާރުން ނެގި ހިތްވަރާއެކު، މިހާރު ރާއްޖެއަށް ފަތުރުވެރިން ޒިޔާރަތްކުރާ ނިސްބަތް ހުރީ ކޯވިޑުގެ ކުރިން އާއްމުކޮށް ފަތުރުވެރިން ޒިޔާރަތްކުރާ މިންވަރާ އަޅާބަލާއިރު 70 އިންސައްތައިގަ. ރާއްޖެއަށް ފަތުރުވެރިކަމުގެ ދާއިރާ މިހާތަނަށް ލިބުނު އެންމެ ބޮޑު ޝަރަފު ލިބިގެން ދިޔައީވެސް މި ސަރުކާރުގެ ފުރަތަމަ ތިން އަހަރު ދުވަހުގެ ތެރޭގަ. އެގޮތުން 2020 ވަނަ އަހަރު ވޯލްޑް ލީޑިން ޑެސްޓިނޭޝަންގެ އެވޯޑު ފުރަތަމަ ފަހަރަށް ރާއްޖެއަށް ލިބިގެން ދިޔަ. ރާއްޖޭގެ އިޤްތިޞާދާ މި ހާލަތު ކުރިމަތިވުމުގެ ކުރިންވެސް ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރުގަ މެދުކެނޑުމެއް ނެތް އެއް ޝަކުވާއަކަށް ވެގެން ގޮސް އޮތީ އެކަށީގެންވާ މުސާރަ ނުލިބޭ ކަމުގެ ޝަކުވާ. ވަޒީފާ އަދާކުރާ އެތައް ހާސް މުވައްޒަފަކު އެތައް ޒަމާނެއް ވަންދެން ކުރަމުން އާ އެންމެ ބޮޑު އުއްމީދަކަށް ވެފަ އޮތީ މިނިމަމް ވޭޖް ނުވަތަ އެންމެ ދަށްކޮށްދެވޭނެ އުޖޫރައެއް ކަނޑައަޅާ ގާނޫނީ ގޮތުން މުސާރައިގެ ރައްކާތެރިކަމެއް ފޯރުކޮށްދިނުން. އެތައް ޒަމާނެއް ފާއިތުވެގެން ގޮސްފާ ވަނިކޮށް، ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް މި ސަރުކާރުން މިވަނީ ވަޒީފާ އަދާކުރާ ދިވެހިންނަށް ދޭންޖެހޭ އެންމެ ކުޑަ މުސާރަ ކަނޑައަޅުއްވާ، ދިވެހިންނަށް ވަޒީފާދޭ ހުރިހާ ފަރާތްތަކެއްގެ މައްޗަށް އެކަން ލާޒިމް ކުރައްވާފަ. އެހެންކަމުން ގަބޫލުކުރަންޖެހޭ އެއް ހަގީގަތަކީ، ކޯވިޑް 19އާ ދެކޮޅަށް ކުރަންޖެހުނު އުނދަގޫ އަދި ބޮޑު ހަނގުރާމަޔާ އެކުވެސް، ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ވެރިކަމުގެ ފާއިތުވި ތިން އަހަރަކީ، އިޤްތިޞާދީ ހަރަކާތްތަކުގެ ނަޒަރަކުން ވިސްނާލާއިރު، ކާމިޔާބު ތިން އަހަރުކަން. ކުރިމަތިވެފައިވާ އިޤްތިޞާދީ ގޮންޖެހުންތަކާއެކުވެސް ރަށްރަށުގެ ތަރައްގީއާ ގުޅުންހުރި ބޮޑެތި ގިނަ މަޝްރޫޢުތަކެއް ނުހުއްޓި ދަނީ ކުރިއަށް. ކޮންމެއަކަސް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވިދާޅުވި ފަދައިން، ކޯވިޑަކީ ބަހަނާއެއް ނޫންކަން ދަނީ އިޤްތިޞާދީ ދާއިރާއިން ވެސް ހާމަކޮށްދެއްވަމުން.